แยงพี่น้องเบิ่ง เดี๋ยวย่าปลาแยงพี่น้องเบิ่ง เอาจิ้ม โอ้ หลานเธอมาพ้อมาพบมื้อนี้พี่น้องเอ้ย คันคูบักสูงเด้พุ่นนะ เบิ่งย่าปางเรา เบิ่งยายแม่ปางเราละหึ่น มาเฒ่ามา มาเอาได้บ่ล่ะ จักมด จักเห็ด จักยุงพี่น้องเอ้ย พุ่นน่ะ ยาวๆ อยู่ ธรรมดาเด้อ เงินก็ได้ พูนย่าปางเต็มอยู่หมู่นี่ พูน เดี๋ยวพูน โอ้ย ดอกจะแม่นดอกงามๆ ดอกกิ่มๆ เนาะ พูน สวัสดีครับพี่น้อง ผมพ่อน้อยซอยเดิม สวัสดีค่ะ บ้านออกมาหาเห็ด หลานเธอนิดมาเห็นไว้ ปะพี่น้องตามไปเบิ่ง เพิ่นเอิ้น เพิ่นโทรเอิ้น ย่าปางเพิ่น ย่ามาเด้อ เพิ่นว่า ฮอดยามเก็บเห็ดแล้วเด้อพี่น้อง ไปเฮา เก็บเอาข้างๆ แต่เก่าเฮาเคยเก็บแถวนี้เด้เนาะ บ่เฮานำผู้ใดดอก เพราะว่าบ่เคยมาพี่น้อง แม่ปางนี่ ประเภทเลี้ยงหาเห็ดนี่ เนี่ยอ๋อ ไป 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 เน็ตไป เขาไปนำบ่ บ่ มาเก็บนำกันตัว มาเก็บเข้าบ้าน นั่นล่ะ ไป เข้าไป ดอกงามตัวละนี่ ข้อยย่านเขามาพ้อว่าซั่นบ่เห็น ข้อยสิดอกเขากำลังสี อย่าฟ้าวเด้อ ว่าไปบ่เห็นเขานี่สิบอกว่าเห็นก็ย่านเพิ่นฮู้ว่า หลานข้อยก็ได้ เขาไปทางอื่น พุ่นน่ะ เอาแยงให้พี่น้องเบิ่ง เดี๋ยวย่าปางแยงพี่น้องเบิ่ง คือดอกงาม ผู้น้อยบ่ได้เอามีด หลายรอบเถอะวะเนี่ยมันก็ต้อง พี่น้อง ได้มีดจิ้มอยู่บ่ล่ะนี่ ได้อยู่ได้ เอา โอ้ย อย่าปางมีด เอาจิ้ม เดี๋ยวจิ้มนี่ให้พี่น้องเบิ่งก่อนเด้อ พอ โอ้ หลานเธอมาพ้อมาพบมื้อนี้พี่น้องเอ้ย เพิ่นเลยโทรหาย่า เพิ่นจะคือไว มาเด้อพี่น้อง มาเก็บเห็ดนำเดียวบาดนี้ เห็ดตาบเห็ดโปกนะ เอาแล้ว เตรียมมาหมด มีต้องห่วงกันว่าเก็บเห็ดเพียบ เนี่ยจะไปเหยียบได้ เบิ่งทางพื้นนำก่อนเด้อ พุ้นน่ะ ดอกทางลุ่มก็บักใหญ่หนึ่ง โอ้ย เอา แยงให้หลานเธอจิ้ม คอยจิ้ม คอยจิ้ม แยงนำหลานเธอเลย ย่าปางกำลังออกพี่ โอ้ย ดอกนี้ พูนย่าปางเต็มอยู่หมู่นี่ พูน เดี๋ยวพูนหน่อยจะหาดอก โอ้ย ดอกจะแม่นดอกงามๆ ดอกกิ่มๆ เนาะ พูน หลานเธอว่าจะดี เอา เอา จิ้มเอา ปากตึ๊ด พอเราลอก เอาจิ้ม ไปทางอื่น พอยันเขามาว่าซั่น นั่นละ เห็นก็เอานำเดียวนี่ละ ของอยู่ของกิน ค่อย เพิ่นค่อยมางออกเด้อนี่ นี่ พี่น้อง อย่าฟ้าวบูเด้ นะ โอ้โห ค่อยจิ้มเอา เห็นปูรูนะนี่ เบิ่งขามันพี่น้องนะ พุ้นน่ะ แม่น้องจองพี่น้อง โอ้ ไปแยงทางหลานเธอคือดอกใหญ่แท้นะ ดอกใหญ่แต่เพิ่นเวอร์ผวาอยู่ พุ้นน่ะ นี่ หมดละจุดนี่ โอ้ นี่ ได้สอง มันละขึ้นมาใหม่เรื่อยๆ ตัวนี้สิเด้อ โอ้ นี่ โอ้ ไม่เห็นเฮ้ย เอ้า เอ้า แยงกับหลานเธอกระดูก ใจเย็นๆ เด้อนิด เบิ่งทางตีนนำดิ ที่เด้อ อย่าฟ้าวเด้อ ค่อยๆ อย่าไปเหยียบแก้ว นี่เดี๋ยวเนาะ ผู้น้อยมาเอาทั้ง ปู่เห็นอยู่ข้างนั้นนำเดียว นี่ค่อยอัน ไปทางไหน ให้ผู้น้อยขวมไป หลงมองละ เดี๋ยวเห็น นี่เดี๋ยวเหยียบเด้อ น้องขึ้นไป เอาอยู่ข้างนั้นล่ะ ไปตามสายห้อง ไปห้อง บอกมันเกาะ เดี๋ยวก็ไปมันได้ อ้าว เอาล่ะเด้อพี่น้อง เอาเด้อ เอาเด้อ แม่น้องจอง ไปไป เอาขึ้นไป ให้อีปู่ขึ้นไป ดีใจ บ่ ค่อย ค่อย ค่อยเปิดเด้อนิด ผู้เดียวเห็นทางนี้ แล้วขึ้นเอาพี่ นี่น่ะ พี่เลย มองเลย นี่นะ นี่กำลังขึ้นพี่น้องเอ้ย เอา คือบ่ให้แยงนะ ใช่ ปางแล้วขึ้นได้บ่เนาะ เดี๋ยว ดอกพุ้น อันเดทางเทิงพุ้น พุ้น เบิ่ง มาสักก่อน เจ้าต้อง เหยียบกระดอแล้ว ยันได้เหยียบดอกเห็ดนี่นะ เนี่ย ทางนั้นหมดแล้วบ่นี่ทางนั้น อันเดพุ้นน่ะ โอ้ ข้าบุ้ม เปล่าเด้อพี่น้อง เดี๋ยวย่าสิเปิดให้อีปู่น้อยเปิดนี่ นี่ โอ้ มันบานแล้วตัวนี้ บานก็มี ตูมก็หลายอยู่ เลยยังได้เห็นนำเนาะพี่น้อง ดอกนี้เรื่องงาม เอาพี่น้อง เอา เอา ขึ้นมาได้บ่ ละฮับกล้องเฮ้อ เห็นอยู่ เอาแยงเฮ้อ เอาเห็นเป็นนางอย่างสง่าเลย เดี๋ยวก็ได้พี่น้อง คันคูบักสูงเด้พุ่นนะ เบิ่งย่าปางเรา เบิ่งยายแม่ปางเราละหึ่น มาเฒ่ามา นั่งแยงรถนี่ดิ อย่าเหยียบดอกเห็ดเด้อ อยู่ต่อหน้าน่ะ เต็มเนี่ย ปูรูปีรี ใจเย็นๆ เด้อพี่น้อง นี่ หลานเพ้ออยู่มุมเลยล่ะ หาฟ้องเฮาไม่ทันได้ นี่เด้พี่น้อง ดอกเห็ด มาลุย อุ้ย อ่อนเด้ ได้เก็บเห็ดงามครั้งแรกของปีนี้ พี่นะ โอ้ มือทุ่มละถือ จุลุ อันนี้ จุลุ พูดอะ มาเด้อพี่น้องเอ้ย มาเก็บเห็ดนำเดียว หาน้ำเก็บเห็ดเด้อพี่น้อง อยู่คลองน้ำครับ ก็เลยเป็นคลองน้ำ เห็ดอยู่เด้อหูนี่ เห็ดเฮาหู เอาเห็ดเด้อหูกันเด้อพี่น้องเอ้ย เห็ดตะหลังมัน เหลือ ดี ไปละ จม เห็ดเฮาหู จม โอ้ สงสัยหลานเพ้อละหาเลาะ เดี๋ยวเลาะเบิ่งซะก่อนว่ามันเกิดที่เลยแน่ คิดว่าเด้ เอา พี่น้อง แรงแล้วได้มาซานเป็น เด้อ ดอกนึง โอ้ย พี่น้อยต้องขึ้นมาดอนหน่อยเด้อ แล้วขึ้นไปอยู่ เอาดอกนี้ก่อน ปีกายนี่มาเก็บผู้เดียวค่ำๆ จุดนี้ โอ้ย พี่น้องเอ้ย น่า นั่นเลย โอ้โห เออ คอยเก็บเน็ต มีบ่ล่ะนิดทางนั้น เอ้า ไปยังสนะ มีมาเก็บ มาเก็บซะก่อน มันก็มีเบิดแหละเนาะ กูละว่ามันบ่นหาป้องเฮาเก็บเห็ด สิแท้ไปบ่นเลาะหาอยู่ มาเก็บซะก่อน ใจเย็น ๆ ค่อยๆ หาตัวนี้ มันง่ายเด้ดอก มันโพกโพดเด้ ทางนี้มันได้อยู่บ่ทางนั้น ก็ได้ตัวเนาะ ดอกจูมมันขึ้นนี่ ขึ้นในฝนคัก มันเขาก็เกิดเลยนี่ เออ เบิ่งใจเย็นๆ เด้อ ค่อยหา มันจังไร ถ้าใจฮ้อนนี่มีเห็นอยู่เด้ เห็นเด้ นี่ล่ะ หมู่มันเกิดก่อน อันนี้เราได้ลกเอาเลย นี่อยู่เด้ มีจูมอยู่เด้ค่ะ ฮะ มีจูมอยู่เด้ ต่ำๆ กับต่ำมันเลย ทางพี่ต่ำๆ เออ เดี๋ยวค่อยลกกันเด้อ หกอันนี้พี่น้อง แย่งไปบ่ถึงเด้อพี่น้อง บ่อยากหลุดไป ซุ่มเกิดก้อนนี่สามดอกนี่ บานละ หาละแวกนี้ละนิด มันกำลังเริ่มเกิด มันกำลังเขาก็สิเกิด กูแล้วว่าไปสิเลยว่ะ กูชี้จุดเธอ มาชี้เธอแล้วไปหาทางใหม่เสย โอ้ย มันหก มันอาจสิได้อยู่เด้อ ฝนเถาทางนี้ พี่น้องเบิ่งดอกเห็ด กำลังบอกมันอยู่เนาะ หาอีกก่อนเด้อบาดนี้ ถ้าลุ้นต่อไปพี่น้อง นี่บ่นี้คือมีเห็นอีก เห็นแล้วได้พี่น้องบาดนี้ เป็นเห็ดโปะไก่น้อยครับ เห็ดตาโปะน้อย ผู้ไทยเอิ้น แม่น นี่ดิ เกิดหน่อยแต่ละ เห็ดตาบใหญ่เบิดละครับพี่น้อง โอ้ มันละเอาได้บ่ล่ะ ได้มีได้ก็ละค่อยลกเอาเนาะ ก็ได้ไปตื่มเดียว ก็ได้ไปเฮือหลานเพ้อหมก หลานเพ้อก็ฟ้าวจะไปแซมเข้า เอาไปสันเดาะ เดี๋ยวปู่ละเก็บเพ้อดอกสันเดาะ มีเห็นนี่บ่เท่าตังหน้า มีได้เนาะ ตรงนี้ดอกเห็ดพี่น้อง ข้าอยู่เด้อเฒ่ามันก็แข็งอยู่ บอก โอ้ เนี่ย ยุงกัดหู โอ้ มื้อนี้มากับยายปาง พายายปาง หมู ออกป่า ประพาสป่าหาเห็ด หลานเพ้อละ เพิ่นเห็นยุ่มหนึ่งหรอก โอ้ย โอ้ย เกิดหลายได้ปู่เพิ่นว่า เจ้ามาแล้วกะยาปาง มาแล้ว ก็ได้แกงอยู่ ได้ยุ่มหนึ่งพี่น้องเอ้ย ได้มาซอกแซกไปอีก เพิ่นมาเห็นเห็ดอันนี้ละ อันนี้ค่อยโสมเอา พอได้หมกตื่มเดียว พอได้อยู่ได้กินพี่น้องเอ้ย มาหาอยู่หากิน โอ้ คือแจ้งดีแท้แนวนี้เนี่ย ไม่เห็นพี่น้องได้เห็นนำ พุ้นนะ เห็ดครับ แข็งอยู่นี่แหละครับ เห็ด เออ มันคันมีถือฝนมันก็ได้การอยู่ได้เห็ดอันนี้ ถึงจะเฒ่าก็อย่า มันทันได้เฒ่าเลย รสชาติมันเนี่ย โอ้ย ไม่ต้องห่วงครับพี่น้อง หอม จะหมกเสือตองหรือจะอุน้ำน้อยๆ ก็แซ่บ เสือน้ำปลาแดะโนโน่นี่ บ้า อย่างคักเลยนะ เนี่ย โอ้ นี่มือละดอกหนึ่งไปสิเลยละ รอดเฮาเบอร์ตองแล้วบ่ ขี้เล็มเอามันนี่ละ มันเกิดน้อยก็เล็มเอาตามน้อยนี่ละพี่น้องเอ้ย มันกำลังสิเริ่มเกิดเนาะ แม่น ฝนก็เพิ่งแห้งเมื่อก่อนนั้น แห้งก็แห้งตลอดบ้านดอก อันนี้เห็ดโปะไก่น้อยครับพี่น้อง เนี่ย เห็ดโปะไก่น้อย เที่ยวเฮสิเลยละ ทีเดียว โอ้น ได้หลายอยู่เด้พี่น้อง เก็บไปเก็บมา บาดนี้ละเสื้อถุงก่อนเด้อ าอยู่หากินในนี่แหละครับพี่น้อง เก็บเล็กผสมน้อย คันถิ่มไปซื่อๆ ก็เซาถิ่มเด้ เดี๋ยวหามื้อมันก็ได้ ถ้ามันได้อยู่ทางนี้ เห็นบ่ยายทางนั้น กิโล เป็นตะปวกเลย ตาดีได้ตาใบ้เสียเด้ ผมที่ในนั้น เออ ยังหนีขึ้นยังเถอะ จะเข้าไปได้บ่ล่ะ โอ้โห โถ เลยยังหกเถอะเบิ่ง ง้างซะก่อน สวดทางก่อนเด้อ ถือไว้ ไปนี่ลงทางพุ่นถือว่าดีบ่ ฮะ บ่ได้ละ เอาข้างพุ่นบ่ ไป คืออยู่ ยุ่งนะ เฮามาได้แล้วเด้ครับพี่น้อง โอ้ จักมด จักเห็ด จักยุงพี่น้องเอ้ย พุ่นน่ะ ยาวๆ อยู่ ไม่ธรรมดาเด้อ ยุงก็ได้ แล้วยังมาเกิดอยู่หกกระโดด แล้วยังไปเกิดอยู่ข้างทาง พุ่นน่ะ มันดอกงามอยู่เด้ แข็งดีเลย อันนี้ขอยุบเอาละพี่น้องเอ้ย งามดีเด้ พอได้ไปหมกตื่มเดียว แกงมันพุ่นละนี่ โอ้ โอ้โห เห็ดปางเราตกเจอยามหมุน โอ้ย เรา ทางในผลนุ่มอยู่เลย เออ เราเอาหมดคู่ดอกแล้วอยู่เดี๋ยวนี้ เอาเบิ่งเดี๋ยวยาวๆ เด้อพี่น้อง เราจนหมดพุ่มนี่แหละ เนี่ย เอาจุ่มนี่แหละ พุ่นน่ะ แล้วเฮายังค่อยไปเลือกเอาบาดนี่ ล้นมือ นี่ ว่าคือหลานเพ้อบนมาเก็บนำ เฝ้าจะไปแซมเขา หอยกัดเขา กะปูกัดเขาครับพี่น้อง ไอ้อินเพิ่นไปแซมเขาทาอยู่ แม่น้องจอมตากล้องเพิ่นมาพ้อเห็ด เฝ้าโทรหาย่าเพิ่น เกิดหลายเด้ย่า มาในจุ่ม เกิดหลายหลานเพ้อ มันกำลังสิเริ่มเกิดแล้วนะ พุ่นน่ะพี่น้อง เออ โอ้ ยกมีเชิงกอง กองมีเชิงเห็ด โอ้ มดหลายพี่น้องพุ่นน่ะ อยู่ด้านหั่งมด แต่ว่ากัดนี่เป็นดอกมดอันนี้ ไต่เฮือรำคาญนะ เส้นนี้นะครับ นี่ เรายังไปซ้อมเอาเด้อ ยายปางเอ้ย คือหัดเจอแฮง มันหอม ขอเก็บ เจอเย็นๆ มันเอ็ดแฮงไม่ได้เด้ เอ็ดนำเห็ด แน่ๆๆ ว่าเราดึงเครือไม้ออกแล้ว มุนปุยๆ เสร็จแล้วเนาะ นี่ เอาขี้เหงื่อเตอตองออกกันเด้อ ฮะ ดอกใหญ่เด้พี่น้อง คันมีเท่านี่ โอ้ สุดยอดเลยเด้ นี่ก่อนพอดี นี่ก่อน หึ นี่ก่อนพอดี แม่นวะ เอา ดอกเลย จิบมีได้ก็ไว้เอ็ดเสื้อต่อไป พอได้อยู่ดอก เหลือหอยบ่นี่ หอยกินเห็ด มดพี่น้อง มด มดหลาย ตายเต็มถุง เปิดพี่น้องจุ่มนี่ ได้เอาสามสี่ดอกนั่นแหละเด้อครับ กิโล เลาะทางเขาบนมานะ มันแล้วห้อยตะกอกตัวเองเหยียบมันนี่ นี่แหละ เดี๋ยวมันกำลังเอาเก็บเอา อันน่ะนุ่มๆ อยู่อันเทิงๆ นี่นุ่มเลย อันน่ะเทิงๆ เอาหมดย้องเลยเด้ เอาได้บ่เหมือนกัน จับๆ ดึงเลยหั่นน่ะ กำลังออก กำลัง โอ้ มดอันนี้มันมักเห็ดเนาะ นั่นน่ะ นี่ ตื่มเดียวพี่น้อง ฮะ เก็บไปเก็บมาก็ได้หลายแล้วได้ปัด สองดอก มองเก้า มองเก้า ถ้าเอาเห็ดก่อนเด้อนี่ นี่ถ้าเอาเห็ดซะก่อน ผู้เราเฮ้อเมื่อแกงแล้วนี่ ถ้าเอาเห็ด ห้อย เออ พ่อเนาะเลย ผู้เราเฮ้อนี่ นี่ มันเท่ากับเกิดใหม่นิด เมื่อคืนนี่ปู่กินแล้ว เมื่อเริ่มหลายปู่ยังละกินน้ำอีก เออ มื้อนี้ละเก็บเพื่อหลานเพ้อก่อนพี่น้อง มันมีหลาย คนน่ะ ออกมาหลายเนาะ มื้อนี้มันกำลังออก มื้ออื่นนี่ล่ะ มื้ออื่นเช้ามาจอบได้นิดเด้อ แถวนี้ละ แถวๆ นี้ สองดอกนัดนี่พี่น้อง อ่ะ บัดนี้เราเอาเห็ดให้หลานเพ้อมื้อแกงมื้อหมก เอาเลยพี่น้อง กกะดอก แม่ปางลงมานำนี่ได้พี่น้องเอ้ย เอา ดอก เก็บ บัก ใหญ่เติบเด้ นี่ หน่อเสียมเด้ โอ้ นี่เด้ จิ้มเอา อู้ พุ่นน่ะ ต่างๆ อยู่ มื้ออื่นนี่แหละมันสิออกหลายเน็ต โอ้ ดอกนี่ แต่เช้าพุ่นละ มื้ออื่น ขึ้นก่อน เอาขึ้นไปให้พี่น้องเบิ่งก็ได้บาดนี่ เออ มาตามคลองพี่น้อง เอา หลานผู้ใด นักเรียนบ่นี่ ลูกย่าแสเพื่อนนี่บ่นี่ บ่เน็ต เออ ลูกย่าแส ข้างหลังนี่ไหม เอาเนี่ยมาใส่ เอาเน็ตบาดนี่ เน็ตเอาถุงมาเทใส่ เอา เปิดกล้องขึ้นบาดนี่ เทหลานไผแล้วก็ปิดคลิปแล้วก็สิเมือ นี่เด้ เปิดไว้อยู่เด้ โอ้ติ นึกว่าปิดไว้ ดอกงามๆ ได้หลายอยู่เด้อ หั่นน่ะ มันอยู่ทางจื้อพี่น้องเอ้ย เอาเด้อ ลงนี่แหละ นี่กลางข้างนี่ล่ะเฮา พุ่นน่ะ อันหลานเพื่อเพิ่นเก็บได้ก็ เออ ธรรมดา อันนี้ก็ดอกงามแท้ นั่นน่ะ ยกให้พี่น้องเบิ่งหน่อย ดอกโอนๆ ตุ้ยๆ นั่นน่ะ เด้อ ปูละเทออกเฮอบาดนี่ เด้อพี่น้องเห็นดอกเห็ด นำก้อนก้อนละเฮาบานเมื่อบาน พุ่นน่ะ สิเหลือละดอกใหญ่มันทางพี่ละพี่น้องหั่นเด้ เด้อ ตุลุตะลาย ฮะ พอได้อยู่ได้กินอยู่เนาะ ส่ำนี้ก็ได้ เพิ่งออกเห็ดเนาะ ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์กดแชร์กดติดตามเด้อ มื้อนี้ผมพ่อน้อยซอยเดิมมาเก็บเห็ดกับแม่ปางยายปางกับหลานเพื่อนิดครับ หลานเพื่อนิดเราเป็นคนเห็น บ่อย่ามาเก็บนำ ขอบคุณหลายๆ ครับผม ขอบคุณค่ะ ขอบคุณค่ะ ไปเฮาเมือบัดนี้ เอาไปแกงนิด ผู้กินแล้วเมื่อคืนนี่ เออ ไป เข้าบ้านก่อนเด้อพี่น้อง